你睇香港幾靚嚇？係啊，到邊度唔認得啦？真係好靚喎！真係靚好多啊！靚咗好多咧！香港都是全世界名揚，香港是美風物，全世界名揚。就像那珍珠永閃豪光，人間天上同輝煌，捍衛港似玉砌金鑲。人才也盡良心舒暢。真係估唔到啊！小小嘅圍村變大海港，百年一瞬看滄桑。金融商客奧立為國安，係全球嘅驕傲，名氣飛揚。後邊獅子山旁，層層的透伏明亮。無盡關懷與光榮，快些似一眾河，民富世安歸禮天堂，來自八方皆客期望，遊人笑聲高樂聲，同伴行皆心情長。地一方，去人界，旺角執返機梗係啦。喂，新手持價的士，開三拼，周圍人話，輕鬆購物，一代、二代、三代、四代，滿目琳琅。令到環球共養。3.3餐茶餐，西洋，我要牛腩麵，我要炸兩，仲有乜嘢？長八種茶味，海棠海鮮香，與外賓相約一會 ，Hello，meet you at 蘭桂一方。人見好香港，千姿百樣，藝文匯中西方，國招有勇登岸。我獨愛悠揚中的我。我獨愛尋根博物，我獨愛極曲清唱。
人啊粵劇啊迷，命令啊翻更喎，無窮無盡寫斷，響鑼唱復唱，無論啊中西方，和樂啊一起唱，哎呀，讓人亦唱一曲，都冇乜嘢期可。輕呀輕音去，人格萬重山呢，鳥南飛，鳥南返，鳥便比何日再一歸還，愛我何孤單，何孤單。喜見啊燈色璀璨，喜聽歌韻悠揚，中央百葉窗，此經城牛海，天化成況，終生於融合香港吉場，高有文化氣韻悠長，東涌會林境界開創，雙旗明日更蒸蒸日上。雙旗明日更蒸蒸日上。